呀，你轮转天气风湿骨痛好辛苦啊。奶奶，我啱啱买咗一个最新科技嘅太空小灵晶，可以迅速舒缓任何痛症噶，咁就唔怕风湿骨痛啦。哇，咁好噶，咁啊买多个分享下俾阿姨婆啦。太空小灵晶可以喺六创意健康店买到。电话2882-4848，网址是www.healthshop.com.hk。同类疗法是一种已经有250多年历史的医疗方法，属于全球第二大的医疗体系，有超过5亿人口采用。现在注册的同类疗法医生已经得到75个国家的政府认可行医资格。其实同类疗法一直都获得众多的知名人士拥护，美国150年来的11任总统，另外英国皇室数代成员自1830年开始一直有同类疗法医生照顾。英女王伊丽莎白二世在生查理斯王子的时候出现难产，全靠一剂同类疗剂星麻二百斯，王子才能够顺利地出世，否则就要剖腹产子了。同类疗法在世界各种医疗中属于最安全的医疗方法，非常之适合孕妇和婴儿使用。印度国父甘地称赞同类疗法是他认识的各种医疗之中疗效最高和最广泛的医疗方法。袁大明医生钻研和使用同类疗法40多年，现在破天荒地在网络世界和大家分享他的经验和心得，解开成功运用同类疗法的秘诀，详尽地介绍各种同类疗剂、疗剂的特性和应用范围，帮助大家自己找到适合自己的灵丹妙药。当然如果各位听众的问题是比较复杂，发觉自己处理不到，需要袁医生的帮助，亦都可以直接预约袁医生会诊的。大康自然健康中心的电话是25773798。现在就来听一听医生要为大家介绍哪只疗剂啦。这个疗剂的名字叫做 Castor Equine， 是一个马子甲 Castor Equine， 是一个马初生出来的马的指甲，是将它呢就是提炼成为一个同类疗法的疗剂。咁即系有时好得意吓，同类疗法呢嗰、那个药嗰个来源呢系多方面嘅。咁、我哋竟然呢系用马嘅指甲呢都能够制造一啲疗剂呢，系有佢有佢嘅特别嘅应用嘅地方嘅。好啦，咁呢个疗剂呢系一个好耐历史㗎啦，系喺早年嘅同类疗法医生Constantine Herring 咧，系佢开始研究同埋做咗实证嘅。佢临床上咧发现咧，呢个疗剂咧系对一啲乳房啊、乳头咧系爆裂同埋咧系溃疡系好有用嘅啊。咁所以呢个疗剂嗰个马指甲咧系通常用喺一个乳头啊 nipple 啊，同埋嗰个指甲同埋骨嗰方面嘅。咁佢通常咧系会导致咧我哋个骨嗰个右边嘅嗰个脚骨啊 tibia 嗰方面咧啊，同埋嗰个尾龙骨啊 coccyx 咧系会产生嘅痛，即系有成呢即系呢种咁样嘅痛咧。好啦，咁同埋咧系帮助我哋个皮肤啊，皮肤嘅针口或者咧系指甲咧系出现咧系好脆弱而脱落。咁同埋係嗰個手呢就係好爆擦，係好粗糙嘅爆擦嘅手嘅。咁呢個療劑主要呢係用喺女性嘅器官啦，尤其是嗰個乳頭啦、爆裂同埋潰瘍嘅乳頭，係尤其是哺乳嘅女性、出現呢種咁樣嘅爆裂同埋潰爛嘅乳頭，咁當然呢非常之痛、可以話呢連件衫嗨到都痛嘅。另外呢就是曾经这个是那个前额的油
wash 啊前额嘅油，或者咧乳部嘅乳房嘅油吓，咁、啊、仲有就系嗰个牛皮癬係喺個脷嘅牛皮癬啊，呢、這個一個主要嘅應用嚇。如果你真係遇到呢個嘅脷部出現牛皮癬咧，記住呢個療劑嘅。OK， 咁仲有就係、是、呢、這個療劑劑咧就係中意啊中意啊即係中誒有煙癮啊緩暈同埋咧係發陽掉，呢、這個都係佢嘅可以應用嘅地方嘅。咁喺乳房方面，仲有一個症狀咧，就係咧就出現個乳房腫脹啦，啊紅啦，嗰、那個乳分好紅啦，同埋咧係乳房咧係好痕，好嚴重地痕嘅。OK， 咁所以呢個療劑第一件事咧就記住咧係乳頭嘅爆裂嚇。咁、啊、當然喺同個療法嚟講咧，乳頭嘅爆裂嘅療劑咧都唔係只係一隻嘅嚇、啊，都有其他嘅啊，譬如嗰、那個一般對嗰、那個潰瘍性嘅嘅出現嘅療劑都可以用起嘅、啊、譬如那個植啦、啊、silica 啦、啊、嗰、那個 sarsaparilla 啦，呢都係一個都係屬於所以叫做用喺嗰、那個嗰、那個嗰、那個療劑呢方面嘅啊，個 sarsaparilla 咧就係、是、嗰個白契啊，白契 silica 就植啊，呢个疗剂咧啊，即系其他嘅相关嘅疗剂啦，同埋嗰个石油啦 ，petroleum 啦，啊金盏花啦 ，calendula 啦，呢都可以应用喺呢方面吓，喺嗰个乳头爆裂嘅。OK， 咁喺遇到呢个情况之下咧，大家咧有好几只疗剂咧，包括呢一个系 Casa Aqua 咧，系马子甲呢个疗剂。袁医生头先介绍咗嘅同类疗剂，觉得啱唔啱你自己用呢？系唔系就系你嘅灵丹妙药啊？需要嘅话，有关同类疗法疗剂可以喺铜锣湾渣甸街富盛商业大厦二楼大康自然健康中心同埋六创意健康店买得到。查询电话系25773798或者2882484。大家亦都可以喺网上订购，网址系 online.healthshop.com.hk online.healthshop.com.hk 嘅。好啦，今次节目嚟到呢度，下次再见，拜拜。